హాయ్ అండి, అందరూ ఎలా ఉన్నారో? నేనైతే చాలా బాగున్నాను. మీరందరూ కూడా బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మన వీడియో వచ్చేసి ఈవినింగ్ స్నాక్స్కి టేస్టీ జంతికలు అనమాట. ముందుగా జంతికల కోసం 2 కప్స్, ఆ కప్పుతోని 2 కప్పుల బియ్యం పిండి, ఆ 1 కప్పుతోని శనగపిండి, 2 కప్పుల బియ్యం పిండి, 1 కప్పు శనగపిండి, 1 స్పూన్ కారం, 1 స్పూన్ ఉప్పు, చిటికెడు పసుపు, జీలకర్ర, వాము 1 స్పూన్, గోరువెచ్చని నీళ్ళు కాకపోతే వేడి నూనె ఒక చిన్న టీ గ్లాస్ పోసుకోవచ్చు. క్రిస్పీగా ఉండడానికి గోరువెచ్చని నీళ్ళతో పిండి బాగా కలుపుకోవాలి. కలుపుకుంటే మనకు జంతికలు అనేవి క్రిస్పీగా ఉంటాయి, ఆయిల్ ఎక్కువ పీల్చుకోదన్నమాట. పిండిని మొత్తం మెత్తగా కలుపుతూ, గోరువెచ్చని నీళ్ళు కాబట్టి కొంచెం కాలుతాయి, బాగా కలుపుతూ చపాతీ ముద్దలాగా చేసుకోవాలి. కళాయిలో ఆయిల్ పోసి, ఆయిల్ హీట్ అయిందా లేదా అనేది చిన్న పిండి ముద్ద వేసి చూశాను. ఆయిల్ హీట్ అయింది. లోపు జంతికల గొట్టంలో పిండిని వేసుకొని, జంతికలు ఈ టైప్ వేసుకుంటే చేయరాని వాళ్ళు ఈజీ అవుతుంది. గరిట పైన వేసుకొని ఆయిల్లో వేయడమే. మేమైతే జంతికలన్నీ ఇలానే స్పీడ్గా వేసుకున్నామండి. చాలా ఈజీ. అదొక మెథడ్, ఇదొక మెథడ్ అనమాట. ఇలా చేసుకుంటే కూడా టేస్టీగా ఉంటాయి, ఈజీ అవుతుంది చేయడం. కనుక ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.